똥똥 똥똥똥똥똥똥 똥똥똥. 야, 저의 팬이 있나봐요. 여기에서 저는 우유머신입니다. 오늘 100초 챌린지 짝짝짝. 시작합니다. 제가 3초를 말아먹었거든요. 그래가지고 지금 3초만 하고 있게요. 1, 2, 3. 자, 시작. 저도 했습니다. 타이머. 아, 워룹할걸. 아니, 나 진짜 못해. 됐다. 다 됐으면 말해요. 네. 제 이름 부르지 마세요. 네. 아니! 어디에요? 아, 저기 있구나. 아니, 나 떨어졌어. 와, 진짜 잘하시네요. 떨어지라는 걸 잘한다는 소리인가? 아, 아니, 나 근데 멜로우보다 잘할 텐데. 와, 방금보다 소리 떨어지네요. 그럼 비행기 다 아니, 저 다시 할게요. 님도 다시 할 거면 님도 다시 하세요. 왜 다시 해요? 딱 그건 한 불법 번만. 아니에요? 네? 그건 불법 아니에요? 아니에요. 빨리. 아니, 5초를 말아먹었어. 대초세요. 대초. 자, 5초만 있겠습니다. 하나, 둘, 셋, 넷, 5. 막 집중. 어? 망했다. 아니, 제 깍두기가 그 뭐지? 제가 지름길이 성공했다는 걸 알아차렸나봐요. 바로 옆에 있거든요. 사실 사진 자료도 봤어요. 일단 파란색을 무조건 갈 것 같은데. 이 정도 왔는데 시간이 시간이 부족해요. 시간이 너무 부족한데. 레드 폴릭을 할 수 있었으면 얼마나 좋았을까. 응. 내가 최고 기록을 읽겠어. 내가 100초 최고 기록을 읽겠어. 파란색을 일단 가겠네요. 8, 7, 6, 5, 4, 3, 2, 1, 0, 땡! 이제 자 저는 여기였습니다. 따따따따따따따따따 저 합니다. 따따따. 시작. 타이머 있어? 네. 저는 여기에서 2분 40초만 말아먹으면 돼요. 저는 핸드폰으로 유튜브 좀 보겠습니다. 소리 키지 마세요. 네, 소개팅만 말합니다. 네. 또 다시 할게요. 또 다시 할게요. 또 다시 할게요. 네.
시작. 3, 4, 5, 6, 7, 8, 9, 10, 11, 12, 13, 14, 15, 16, 17, 18, 19. 숫자 세지 마세요. 헷갈려요. 네. 실수했다. 망했다. 저 다시 할게요. 나는 한 번 했잖아. 저 못할 지름길 까먹었어요. 어디 있는지. 아, 점프가 안 돼요. 점프 안 돼도 상관없어. 오늘도 같은 기분 탓인가? 음. 해서 콩콩. 여러분, 제가 썰 풀어볼게요. 재미없으니까. 뭐하지? 저 자꾸 내 끌려요. 노래 썰 해볼게요. 뭐야? 아, 점프가 안 돼요. 저 안 할래요. 저 안 할 거예요. 아니, 점프가 잘 안 돼요. 저 작은 거 할 나이스. 거예요. 내가 이겼다. 네, 기흥입니다.